앰버 fx는 떠나간 친구 솔리에게 생일 축하 사진을 올렸죠. 호박의 우정의 희열을 가졌다고 하는데요. fx와 같은 팀의 막내 솔리가 세상을 떠났지만 그녀의 풋풋함과 귀여운 기억은 언제나 팬분들과 형제들의 기억 속에 남아있습니다. 그런데 어제 3월 29일은 비슷한 생일이었죠. 앰버 같은 누나인 솔리도 감히 누이를 보고 싶어하지 않아서 자기 자신을 이미 찍은 솔리의 사진을 인스타그램에 올렸는데 아무런 캡쳐도 없지만 사진만 봐도 사랑과 생각이 느껴진다. 앰버 미를 저 어린 동생한테 팬분들께서 앰버의 이 글을 보시고 나서 정말 이 상도 다 달라요. 정말 두 분의 우정이 너무 자랑스럽고 너무 많은 분들이 솔리에게 생일 축하한다고 댓글을 달아주시고 또 어떤 분들은 고인이의 아이돌을 보여주시고 있지만 어쨌든 솔로데이를 꼭 해피버이스를 드리겠습니다. 내가 같길 바라. 행복하고 내가 있는 곳에 웃는 거야. 안녕하십니까